사실 우리 인류는 드라이기 없이도 잘 살았잖아요. 그리고 제가 앞서 말씀드렸다시피 1년 반 동안 없이도 잘 살았어요. 그래서 그런 느낌에서 보자면은 바람만 나오면 돼. 이제 뭐 출퇴근하시면서 빠르게 머리를 말려야 한다 그러신 분들이라면은 좀 더 일찍 일어나서 이걸 만약에 조선시대에 던져준다고 생각해보세요. 이 단오날 마녀자분들이 창포물에 머리 감고, 그때는 또 상투를 칠 때니까 남성분들도 머리가 길겠죠. 머리 감고 나서 자연 건조하고 있을 때 요 쬐끄만 거 하나만 나타나도 사람들은 환장할 거 아닙니까? 좋은 드라이기 쓰면은 당연히 좋겠죠. 당연히 더 빨리 마르고 파워도 좋고 하겠는데 돈을 얻는 것 대비 효용이 너무 떨어지지 않나.